గాలి వెళ్ళినప్పుడు ముక్కు లోపల ఏవైతే కండరాలు టర్మినేట్స్ అని ఉంటాయో అవి పెద్దదిగా ఉన్నప్పుడు ముక్కు సైడ్కి వంకర తిరిగినప్పుడు డీవినెస్ అంటాం, డివేటెడ్నెస్ అంటాం. అలానే గొంతులోకి మనం కిందకి దిగినప్పుడు ఇక్కడ టాన్సిల్స్ బాగా ఉబ్బున్నప్పుడు, చిన్నపిల్లలు అడినాయిడ్స్ అనే ఆ గాలి ట్యూబ్ లోపల స్వెల్లింగ్స్ ఉన్నప్పుడు, కొంతమందిలో నాలుక వెనక భాగం చాలా లావుగా ఉంటుంది, అది వెనక్కి పడినప్పుడు ఈ గురకు వస్తూ ఉంటుంది. అలా కాకుండా కొంతమందికి బై బర్త్ ఈ కింద ఏదైతే చిన్న మన జా ఉంటుందో ఈ దవడ చిన్నదిగా ఉంటాయి, మైక్రోగ్నాథియా అంటాం. వారిలోనూ ఈ చిన్న దవడ ఉన్న దానివల్ల ఆ గాలిలో ట్యూబ్ మూసుకుపోయి గురక వస్తూ ఉంటుంది. అలానే ముఖ్యంగా గురకకు సంబంధించి కారణాలు మనం చూస్తే 90% మంది లావుగా ఉండే వాళ్ళలో గురకను చూస్తూ ఉంటాం. అలానే ఇంకా ఎక్కువ మందిలో ఈ మెడ భాగంలో కొవ్వు పేరుకుపోయిన దానివల్ల షార్ట్ నెక్ ఉండాల్సిన దానికంటే సైజు చిన్నదిగా ఉన్నప్పుడు ఇదంతా